하나, 둘, 셋! 와인어, 미니언! 안녕하세요, 트와이스입니다. 네, 반갑습니다. 9개월 만에 9번째 미니앨범으로 컴백을 했는데 이번 신곡 역시 K-POP 팬들의 취향 저격에 성공을 했죠. 네, 타이틀곡 모어랜 모어는요. 사랑의 설렘과 달콤함이 모두 입을 때 트와이스만의 스타일로 풀어내낸 곡입니다. 네, 매 앨범마다 새로운 시도를 보여주는 컨셉 장인이잖아요. 이번 앨범의 새로운 도전은 뭐가 있을까요? 네, 일단 비주얼적인 새로움이 있는데요. 제가 데뷔일에 가장 짧은 단발에 도전했습니다. 어때요? 잘 어울리나요? 네, 안녕하세요. 네, 또 이번에 저희가 데뷔일에 가장 힘들고 가장 어려운 안무에 도전하지 않았겠습니까? 특히 어떤 부분이 가장 어려울까요, 모모씨? 네, 마지막 후렴 부분이랑 데스브레이크까지 한 명, 한 모음으로 움직여야 해서 그 부분이 제일 어려웠던 것 같습니다. 그렇지만 그 부분이 우리 사랑하는 원스가 가장 힘차게 응원해주는 구간이기도 하잖아요. 맞습니다. 아무리 힘들어도 우리 원스들 응원서리만 들면 뭘, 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 뭘 힘낼 수 있어요. 네, 듣기만 해도 힘이 나는 피스 응원법 저희도 함께 할 수 있을까요? 네, 그러니 한 번 더가 끝나고 댄스브레이크 파트가 시작되면 힘차게 저희 이름을 불러주시면 되는데요. 다 함께 해볼까요? 네, 이 넘치는 에너지를 그대로 담은 저희 트와이스에 청량미 넘치는 무대는 조금만 기다려주시고요. 네, 저희만큼이나 청량이 폭발하는 다음 비팅을 먼저 만나볼까요? Only One Love의 앤젤 무대와 오늘도 여전히 오늘도 잘하자! 다큐비의 무대 먼저 뮤직 다큐비의 무대 다큐비의 무대 다큐비의 무대 다큐비의 무대 다큐비의 무대 다큐비의 무대 너만에 널 꼭 잡으러 왔으니까 딱 기다려 너 멀리 가지 말고 다시 내게 컴컴 Yeah, 한 번 더 멈추지를 못해 그냥 한 번 더 움직기가 싫어 그냥 한 번 더 고맙습니다